秀色煞木道風塵我，吼，木道風塵我，當聽也處也也啥也處，也處心，咱就用這字啊。處也處心，也是受的用。趣味的趣味的趣。啊？野厝就是兩漢啊，兩啊啊，就時間提起來，其是無？我感這個音是去讀趣趣趣味的趣。啊啊，對對對對，小味小味。小味小味，對啦，都面面色面色啊，讀意思啦吼。木道風塵我，當聽也受身，德親永遠轉吼，青州五天村，按對無？好，OK。